พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ยิงสัญญาณส่งกระจายเสียงไปตี้สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ลิงก์สัญญาณหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ติดต๋ามฮับฟัง ตางโทรศัพท์มือถือ ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของตุ๊เจ้าบ้านนอก หรือว่าต้านเจ้าทิตสิโป วัดศรีรัตนมงคล ร้องยาว แล้วก็ยังมีญาติธรรมตี้ฟังตางมือถือ ตางโทรศัพท์ ก็มีหลายๆ ท่านก็ได้ปากั๋นกดแชร์ กดไลก์ ส่งกระจายเสียงต่อๆ ไป หื้อกับกลุ่มเปื้อนฝูงญาติธรรมได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื้นเมืองเหนือมาปบมาปะกับญาติโยมสาธุชนทุกท่าน เป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสะหน่อยเถิง 7 โมงเจ๊าโดยประมาณเน่อ ส่วนปี้น้องตางเจียงฮายตี้ฟังจากวัดพระแก้ว อันนี้ก็ฟังกั๋นเมื่อค่ำยามคืน ตั้งแต่เวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่มโดยประมาณ ก็ต้องขออนุโมทนาบุญเน่อ กับญาติธรรมญาติโยมสาธุชนป้อออกแม่ออก ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด บ่เต้าแต่นั้นก็ยังได้โทรศัพท์เข้ามาร่วมในรายก๋าน แสดงความคิดหัน หื้อก๋ำลังใจ๋กับองค์เตสน์ก็ดี หรือว่าเข้ามาสนทนาในยามเจ๊า ก็เปื้อเป๋นขวัญเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ตี้สำคัญก็ได้สละเวล่ำเวลามาเยี่ยมมาเยือน มาแอ่วหากั๋นตี้วัดวังสิงห์คำ ก็ขออนุโมทนาบุญขอบพระคุณกับทุกท่านมา ณ โอกาสนี้ตวยเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ อากาศเย็นสบายเนาะ วันสองวันมานี้ ฟ้าฝนตกลงมา ฟ้าฝนตกลงมา ก็สร้างความชุ่มฉ่ำจุ่มเย็น เย็นอกเย็นใจ๋ คลายความฮ้อนกั๋นไปพ่อง ตะคืนนี้บางตี้ก็ตกอยู่ แต่บางตี้ก็มีแต่ลม อย่างเจ๊าวันนี้ก็ลมสุยสุยสุย อากาศเย็นสบาย ก็ทำหื้อฝุ่นละออง มลภาวะตางอากาศตี้เป๋นพิษก็เบาบางลงไป จะใดก็ต๋ามลุกกั๋น ก็มาทำก๋านทำงานเน่อ เผี้ยวบ้านเผี้ยวจอง อันไหนตี้ควรเผี้ยว ควรเผียบ ควรเก็บ ปอมีเวลา เพราะช่วงนี้ก็อยู่บ้านอยู่จองแล้ว เปิ้นยังต่อแหมอยู่เน่อ ต่ออินดูเฮาหื้อสบายกั๋นพ่อง ต่อไปอีก 1 เดือน นั่นก็คือประกาศภาวะสถานการณ์ฉุกเฉิน ต่อไปแหม 1 เดือน ยังบ่ได้ไปไหนเตื้อเน่อ ออกบ้านออกจองไปเรื่อยก็ยังบ่ได้เตื้อ ตั้งแต่เมื่อคืน ตั้งแต่ 10 โมง ไปจ๋นเถิงตี๋ 4 จะไปหั้นไปนี่ก็ยังบ่ได้เตื้อ แล้วก็จะเยียะอย่างอื่นไปเรื่อยไปเลย ต๋ามอัธยาศัย เหมือนอย่างตี้เฮาอยู่ภาวะปกติก็ยังบ่ได้เตื้อ เพราะมีกฎหมายบังคับใจ๊อยู่เน่อ ต้องระมัดระวัง ส่วนตี้เปิ้นจะเปิดนั่นเปิดนี่เป๋นช่วงเป๋นช่วง อันนั้นก็ติดต๋ามข่าวสารตางราชก๋านกั๋นไป ก็มีญาติโยมสาธุชนตังหลายถามว่า โอ้ เดือน 8 ก็ปอออกมานี่ละ ปอจะเดือนวิสาขบูชานี่ละ จะมีพิธีมีกิจกรรมอย่างตี้เฮาเกยปฏิบัติกั๋นก่อ ปี๋นี้ก็คงจะต้องเคลื่อนค้ายย้าย คือมีแต่มีแบบภายใน บ่ได้มีแบบปกติ อย่างตะวาก็หันประกาศของตางวัดเจดีย์หลวง ร่วมกั๋นกับตางเทศบาลและองค์กรต่างๆ ตี้เปิ้นรับผิดชอบในก๋านใส่ขันดอก หรือว่ากิจกรรมพิธีเข้าอินทขีฬ ปี๋นี้พิธีสงฆ์มีเหมือนเดิม ตั้งขันเครื่องสักการะบวงสรวงปู๋จมปู๋จา หออินทขีฬหรือว่าเสาอินทขีฬยังมี แต่ว่างดให้ศรัทธาสาธุชนเข้าร่วม นั่นก็คือก๋านใส่ขันดอกเปิ้นงดเน่อ ปี๋นี้ไม่มี บ่ได้ไปใส่ แต่พิธีปู๋จมปู๋จาตางศาสนามี แต่เปิ้นบ่ตั้งขันดอก อู้ง่ายๆ ก็คือเป๋นพิธีภายใน เปื้อหื้อความร่มเย็นเป๋นสุขกับบ้านกับจอง กับหอกับเฮือน กับวัดวาศาสนา ประเทศชาติบ้านเมืองเหมือนเดิม แต่ว่าเปิ้นบ่ได้เปิดโอกาสหื้อญาติโยม เหมือนอย่างไปใส่กู้เตื้อ เมื่อวันกาเมื่อค่ำเมื่อคืนก็ไปกั๋นได้ มีมหรสพสมโภชเสาอินทขีฬ แต่ปี๋นี้โรคยังระบาดอยู่ เปิ้นก็แล้วไปมีประกาศของตางราชก๋านอยู่ ก็ลวดขอถือโอกาสนี้แจ้งหื้อญาติโยมตี้ถามมาเน่อ ว่าเปิ้นใส่ขันดอกอยู่ก่อ ขันดอกงดปี๋นี้ ตลอดจ๋นพิธีต่างๆ ในวันสำคัญวันวิสาขบูชาตี้จะเถิงนี้ ก็คงจะต้องงด แต่ว่าพระเจ้าพระสงฆ์เปิ้นก็ทำพิธีไหว้พระสวดมนต์เหมือนเดิม แต่ว่าก๋านเวียนเทียน ก๋านปฏิบัติตี้เฮาทำเหมือนเมื่อก่อน ปี๋นี้ก็คงจะงดกั๋นไป เพราะโรคระบาด แล้วก็มีประกาศเคอร์ฟิวตวยนั้นน่ะ อันนี้ก็ลวดแจ้งหื้อญาติโยมศรัทธานาบุญตังหลายได้ฮับทราบกั๋นตวย ก็อดเอาเนาะ มันก่ำลังฝ่าฟันไปปี๋เดียว แต่เฮาบ่ลืมพระพุทธศาสนา บ่ลืมวันสำคัญ อย่างตี้เปิ้นประกาศไป วันหยุดเปิ้นก็บ่หยุดนะ วันนี้ก็หาเปิ้นจะประชุมคณะ ครม. คณะรัฐมนตรี ปกติเดือนพฤษภาเดือนอย่างนี้จะมีวันหยุด วันพืชมงคล วันฉัตรมงคล หรือว่าวันวิสาขบูชา วันอย่างต่างๆ สำคัญประมาณ 3-4 วัน ก็เปิ้นก็จะบ่หื้อหยุด อันนี้ก็ติดต๋ามข่าวตางราชก๋านไปเนาะ อาตมาภาพก็นำมาแจ้งหื้อญาติโยมตี้ปอจะฮู้ข่าวสาร รายละเอียดต่างๆ ก็ติดต๋ามตางสถานี หรือว่าตางราชก๋านเปิ้นจะได้ประกาศแจ้งหื้อกับญาติโยมตังหลาย ปี๋นี้เข้าใจ๋ว่าคงจะยาว ตั้งแต่เดือนวันขึ้นต้นปี๋ใหม่มา ตั้งแต่ไอ้ปี๋ใหม่เมืองเนาะ เลื่อนไป คลายไป ย้ายไปก่อน ก็เปื้อจีวิตของเฮาต้านตังหลาย ในก๋านระบาดของโรค เถิงต๋อนนี้ก็ยังขึ้นๆ ลงๆ อยู่เนาะ เปื้อความปลอดภัย ก็หื้อความร่วมมือกับตางราชก๋านเปิ้น ยิ่งตุ๊เจ้าพระนายวัดวาอารามเฮาก็เช่นเดียวกั๋น ก็ต้องปฏิบัติต๋ามกฎระเบียบตี้เปิ้นสั่งก๋านมา ถ้าฝืนก็จะมีกฎหมายบังคับใจ๊ กฎหมายนั้นมันบ่เว้นนะ ทุกชนชั้นต้องอยู่ภายใต้กฎหมาย เพราะนั้นก็แจ้งหื้อญาติโยมตังหลายเนาะ เข้ามาสู่เรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ สุวรรณพรหมมา ตี้ได้เตสน์เตสนามาตะวา มาเถิงผูกถ้วนตี้เก้า เกือบจะจบ ค้างแหมน้อย เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อ เรื่องราวของสุวรรณพรหมมา ในผูกตี้เก้าต๋อนตี้นึ่งตี้ผ่านมานั้น ก็มาเถิงตี้วรกิตติกา หลังจากตี้ไปทดลองตี้จะปราบยักษ์ ตี้ป้อพญาพรหมทัตได้ปกป่าวข่าวสาร ไปครั้งแรกปรากฏว่าสู้บ่ไหว สู้บ่ไหว สู้บ่ได้ ยิงธนูไปสองลูกสองดอก ยักษ์ปัดวี อวีโบกขรพรรษปัดแก้ได้หมด ก็หยั่งเจิงผ่อก่อน โอ้ สู้บ่ได้ลูนี่ ขนาดสองดอกไม่เป็นอะไร ก็เลยโป่งวางไว้ก่อน ไปเสริมไปเติม ไปศึกษาหาวิชาความฮู้เพิ่มเติมก่อน แล้วค่อยมาว่ากั๋นแถมใหม่ อันนี้ก็ญาติโยมตังหลาย โดยเฉพาะคนหนุ่มคนสาว เยาวชนลูกหลานเฮา ก๋านจะทำอะหยังก็ต๋ามเนาะ ต้องมีความวิริยะความเพียร จะไปฟั่งถอด จะไปฟั่งท้อ ครั้งแรกมันบ่ไหว มันบ่สำเร็จ ก็ต้องไปเสริมเติม เอ๊ะ มันขัดข้องตี้ไหน มันบกพร่องตี้ไหน หาจุดบกพร่อง แล้วก็เสริมเติม แล้วก็มาว่ากั๋นใหม่ ก็จะทำหื้อวัตถุประสงค์เฮาสำริดสำเร็จลงได้ เหมือนดังย้อนกล่าวมาเถิงเนี่ย ในสถานก๋ารณ์ปัจจุบันเนี่ย จะไปฟั่งท้อถอยเตื้อเนาะ จะไปฟั่งหด จะไปฟั่งอดเตื้อ กึ๊ดหาวิธีพิจารณาไป ก้อยๆ ไป สุดท้ายมันก็ฝ่าฟันไปได้เหมือนกั๋น วรกิตติกาก็เดินหน้าต่อเข้าป่าไม้ไพรสณฑ์ไปเปื้อไปฝนดาบฝนหยังก็คือไปหาผญาปัญญาเพิ่มเติม หาวิธีก๋าน จ๋นไปปบไปปะใส่ป้อฤๅษี ป้อฤๅษีก็หื้อวรกิตติกาอยู่ปฏิบัติปัดปูสักระยะนึ่ง พร้อมกั๋นกับได้ฮ่ำได้เฮียน เอาวิชาความฮู้หื้อ พอจบจากก๋านตี้ไปฝนผญาปัญญา ไปหาวิชาความฮู้ ได้ปอตี้จะมาแก้สถานก๋ารณ์ได้ วรกิตติกาก็ลาป้อฤๅษีปิ๊กมา แล้วก็ไปอาสารบปราบกับยักษ์ โดยต๋อนนี้เข้าสู่บ้านสู่เมืองเลย ไปเสนอตั๋ว ไปแสดงตั๋วต่อพญาเจ้าเมือง เปื้อขออาสาไปปราบยักษ์ พร้อมกับขอหื้อพญาเจ้าเมืองเนี่ยจัดโยธาเสนาอำมาตย์ไปตวยพ่อง กับหื้อเตรียมน้ำเผิ้งใส่โอ่งใส่ไหต๋ามตี้ได้ป้อฤๅษีเปิ้นบอกอะ วิธีก๋านปราบ วิธีก๋านจะเอาวีหยังมาน่ะ เตรียมฝ้าย ฝ้ายคำ ฝ้ายดำหยังไปตวย จ๋นพร้อมเรียบร้อยแล้วก็ออกบ้านออกเมือง เปื้อไปฮบไปผาบ ในต๋อนตะวานี้ก็ก่ำลังมาเถิงตี้วรกิตติกาได้ไปผาบยักษ์ แล้วก็เถิงเวลาก็ตั้งเอาน้ำหม้อน้ำเผิ้งไปตั้งไว้ จากนั้นก็ร่ายมนต์คาถา ร่ายมนต์คาถาหยังต่างๆ ตี้ป้อฤๅษีได้แนะนำมา อธิษฐานสมปานหยังต่างๆ จากตี้ฤๅษีได้นำมาไว้ จากนั้นก็เริ่มอันร่ายมนต์ ปรากฏว่าแหงนผ่อบนฟ้า โอ้ เหมือนอย่างฝนฟ้าจะตก มืดครึ้ม ลมก็ปอฮ้ายปอดี สักกำก็เป่งลึ่ง ด้วยเตจะมนต์ก็บันดาลหื้อวียักษ์ หรือว่าวีโบกขรพรรษตี้ยักษ์มีนั่นน่ะ ได้ลัดบินลัดมาสู่ยังตี้อยู่เปื้อตี้มากิ๋นน้ำเผิ้ง พระเจ้าก็เอาฝ้ายหว่านไว้ มัดไว้ นี่ตะวามาเถิงตี้นี่ วันนี้ก็ฟังกั๋นต่อว่า วรกิตติกาจะจับ อยากจะเอาวีของยักษ์ได้ก่อ แล้วยักษ์จะเอาคืนได้กา ก็ว่าจะเป๋นจาใด เจิญญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ในต๋อนต่อไป อันเป๋นต๋อนตี้ 9 อันเป๋นผูกตี้ 9 ต๋อนตี้ 2 ถ้ามีเวลาก็จะลวดขึ้นผูกตี้ 10 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังสุวรรณพรหมา ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นเล่า ปู่ยักษ์เฒ่าหลับอยู่ไปตันฮู้ คิงต๋นกั๋นต้องมนต์วิเศษ ปู่ยักษ์เผตดงรี ก็ฮู้ว่าวีมันหาย สะดุ้งหลายลุกขึ้น เอาตี๋นตั้งปื๊นคูหา รีบไกลกล้าเตียวไต่ กำค้อนใหญ่เหลือล้ำออกมา จากถ้ำเตียวหน ออกเป๋นขนเขี้ยวงง ตั๋วสูงโย่งหลังโกบ มีผมงอเหม็นสาบ อ้าปากงาบงาบปูนกลัว ท่านหนังหัวยาวเยือก ต๋ามันเหลือกสานลาน มันงนงานโขดไหม้ หันเจ้าหน่อไท้บุญมี มัดเอาวีมันอยู่ จึงเข้ามาสู่บ่จ๊า ฮ้องเอิ้นด่าเสียงดัง ว่ามึงนี้สังจ๊าถอย ตั๋วมึงน้อยเหลือประมาณ สังใจ๋หาญอวดกล้า เยียะถอยจ๊าถือดี มาลักวีแก้วกู้ มึงอย่าอยู่เป๋นคน ยักษ์ต๋ามนถอยไร่ กำเอาไม้ปั่นขว้าง จากถ้ำกว้างมหา เจ้าบุญนาลบหลีกไม้เว้นฝีไกลวอย ฟาดใส่ดอยแตกอา ยักษ์บาปกล้าดงนา แล่นเข้ามาจิ้มไกล ยกต้อนไม้เข้าฟาด เจ้าน้อยนาฏหลบตัน ค้อนแห่งมันยักษ์ใหญ่ลวดถูกใส่ยัง ดอยหินพื้นแผ่นดินสนั่น หินผาลั่นตูมตาม ยักษ์ปุ่มลาม กล้าหยาบรีบถอดดาบดังดา เจ้าวรกิตติกา บ่จ๊าก็ถอดดาบกล้าดาฟัน ดาบจมกั๋นทิ้งทอง บ่ถูกต้องคนใด ต่างเร็วไวเจิงดาบ ต่างรบผาบผจญ คนต่อคนผาบสู้ บ่ห่อนฮู้ถอยหนี ยักษ์ดงรีหิวหอด กำมาฮอดเถิงต๋น มันถอยหนข้องใส่หินก้อนใหญ่บัดเดียว ตกลงเหว บ่จะยักบาปกล้าหน่อพงไพร ก็เลยต๋าย โมยเอบมังนา ถ้ำกว้างดงรี ก็มีหั้นแลนา ส่วนเสนามวลหมู่โยธาอยู่หลายลำ พกอยู่ต๋ามกองตางเงื้อมดอยขวางผาจันทร์ เขาเล็งหันยักษ์กล้า ได้คว่ำหน้ามรณา ต่างก็แล่นมาสะสน จุมรีบปนโห่ฮ้องสนั่นกองดงรี ส่วนเต๊าปัลลาณสียศอาจหันเจ้าน้อยนาฏบุญนา ผาบยักขาพงไพร ได้เถิงต๋ายเมี้ยนแล้ว ใจ๋ผ่องแผ้วยินดี ปีติมีหลายหลาก จึงออกจากตี้อยู่ เข้ามาสู่เร็วปันแล้ว ไขปันตันต่อว่าดูรา เจ้าว่าน้อยหน่อคำใจ๋ บุญเจ้าหลายล้ำตี้ นับแต่นี้ไปนา เจ้าไพร่ฟ้าประจา ตังโยธามวลหมู่ จักได้อยู่เจยบาน ย้อนสมปานแห่งเจ้า ยักษ์บาปเศร้าเถิงต๋าย ป้อจะหมายไว้แล้ว ว่าจักยกลูกแก้วราชธิดา จักตั้งปาลาใหญ่กว้าง หื้อเจ้าสร้างแตนไป เต้าห่อใจ๋กล่าวแล้ว ก็หื้ออำมาตย์แก้วต่างต๋านำโยธามวลหมู่ ไหว้นาสู่ปุรี ก็มีหั้นแลนา กั๋นว่ามาฮอดแล้ว ยังเวียงแก้วปาราณสี เต้าปุรียศอาจ ก็เป่าประกาศปันหมาย หื้อเต้าตังหลาย บุญเรืองยศเอ็นเมืองประเทศ อันอยู่ดาวเขตสีมา ว่าใผมีราชธิดาอาเข้า บ่ว่าลูกเต้าคนใด ลูกเสนาในอำมาตย์ อย่าได้ขาดนำมาสู่ปาลา อย่าจะล้ำไปกว่า 7 วัน กั๋นเต้าห่อจาน ประกาศจุมเต้าราชต่างเมือง โยธาเรืองมวลหมู่ อำมาตย์กู้เสนา ต่างเอาราชธิดายอดซ้อย งามจื้นจ้อย มาสู่ยังตี้อยู่ปาราณสี กั๋นแย้มดีมาฮอด ต๋นเจ้ายอดหอคำ ก็ไขกำโอกาส หื้อเต้าราชตังหลาย เข้ามาใหญ่พร้อมหน้า ตังลูกหลานราชธิดา งามนำหน้าซอยร้อย ถ้วน 500 นางสาว กายาข่าวใจ๋จ๊า พร้อมถ้วนหน้าดูงาม กั๋นเถิงยามใจ๋โจก กาละโยกหมดใส่ เต้าห่อใจ๋ยศอาจ ก็หื้อเจ้าน้อยนาฏวรกิตติกา ขึ้นนั่งหน้าอาสนะแต้นแก้วประดับแล้ว เจียงคาน ยกสะหลีบัวบานลูกเต้า หื้อเป๋นเก๊าเตวี หื้อนางสายสะหลีสาวน้อย ตัง 500 งามสมเป๋นสนมแนบข้าง ฮ่วมเจ้าจ๊างเดียวกั๋น เจ้าห่อจาน ต้านเต้าปันปอนกล่าววอนใย ว่าต๋อนนี้ไปเมื่อหน้า หื้อเจ้าหน่อลาสายสะหลีได้สวัสดี ข้ามเจ้าอยู่เตี้ยงเต้าตี้ข้า ฝูงโรกาอยากไกล อุบัติใหญ่ตั๋วหาน เคราะห์ภัยมารตั๋วถอย จุ่งกลาดกล้อยหายดี มีฤทธีเรืองราบ ใจ๋ยะผาบศัตรู หื้อบุญจูเตื่อมก้ำ ได้ล่วงล้ำอันตราย หื้อไพร่ต๋ายหลาย ใหญ่น้อย อยู่จื้นจ้อย เจยบาน ย้อนสมปานแห่งเจ้าแด่เต๊อะนา ตะโตปะลัง ถัดแต่นั้นไป ไปหน้าลำดับกว่า 7 วัน เต๊าหอจันทร์ต๋นใหม่ คือเจ้าหน่อไท้วรกิตติกา เสวยปัตลาใหญ่กว้าง บ่ใฝ่อ้างเจยบาน บ่สำราญไม่มาด อยู่ผาสาทต๋นเดียวบ่แลเหลว ไปสู่ยังมวลหมู่สนม บ่ผารมมักใฝ่ ญิงน้อยใหญ่คนใด เต้าอยู่ในแห่งห้อง บ่ใฝ่ข้องไปจู้ปิดประตู๋ ใส่ก่อนเต้าหลับนอนแอ้งว้าง ในผาสาทกว้างหน่อเดียวดาย เจ้ากึ๊ดหลายคำเจ้าว่าญิงหน่อหน้าเอา หลายหลามหน้าต๋างามหลายหลาก ตี้แต๊หากนอนจีอุปมามี หมากเดื่อสุกละเรือสีแดง ปายในแมงตอมไต่ บ่สมใจ๋ใฝ่เฮา ควรหาเอาหื้อได้ ยังญิงหน่อไท้พรหมจารี บริสุทธิ์มีมาอยู่ มาเป๋นกู้เสวยเมือง เจ้าบุญเรืองกึ๊ดแล้ว ใจ๋ผ่องแผ้วมานัสสา ก็มีหั้นแลนา ปุณาติวาเส ก๋านวันลุนรุ่งเจ๊า เจ้าหน่อเนาวรกิตติกา ก็ไขขีญาโอกาสบอกต้าวราชปาราณสี จักตั้งเสนาบดีผู้เฒ่าอันเป๋นเก๊า ต่างต๋นว่าจักเตียวหนไปนา เปื้อสอดล่าดงดาน ได้สำราญจื้นจ้อย หายต่ำก้อยหมองขี อยู่ปุรีค่ำเจ๊าฮ้อนไม่เอาไปไหน ว่าก๋านว่าสมใจ๋เมี้ยนแล้ว จักกลาดแคล้วคืนมา จุมเสนาและอำมาตย์กั๋นต้าวราชไค บ่มีใผจักคัดค้าน ย้อนสะต้านเกรงกลัว ตะกั๋วต้าวเหนือหัวโขดไม่อาจญาใส่เอาต๋าย ส่วนต้าวบุญผายปาราณสี อุเปกขามีเตี้ยงมั่น อดเยื้อนกลั้นในใจ๋ บ่จะใค่กล่าวอู้ เต้าดักอยู่ได้ ก็มีหั้นแลนา กั๋นว่ายามดีมาฮอด ต๋นต้าวยอดวรกิตติกา ก็รีบไกล่กล้าบ่จะ สะปายดาบกล้าคมใส ถือเอาวีใบวิเศษลงจากเขตหอจันทร์ รีบผายผันเตียวไต่ออกเวียงใหญ่ปาราณสี ดันดงรีป่ากว้างอันเป๋นป่าจ๊าง ตางเสือไปหนเหนือ ใจ๋ ใจ๋ข้ามดอยใหญ่หินผา ตะวันดาตกต่ำ นกน้อยพร่ำหากอน เจ้าก็เศร้านอนยังจอด หื้อหิวหอดหายหนี ตี้กลางดงรีป่าไม้ ฮิมดอยใหญ่ผาจัน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีพระตี้ไหว้ฤๅษี มีศีลดีสะอาด บ่ได้ขาดมานาน อยู่ดงดานป่ากว้าง นับอั้นอ่างหลายวสา เตวดามวลหมู่อยู่ฮักษา เตวดามวลหมู่ฮักษาอยู่ดงตัน ต่างปากั๋นมาไหว้ยังเตปะไท้ดงดอน ทิพยาธรอาจกล้า ยักษ์สอดล่าดงนา กั๋นพดมาสู่ฮอด ก็บ่ละตอดนมัสก๋าน สัตว์ดงดานกล้าหยาบ บ่กั๋นกล้าเบียนกั๋น จุมเข้ามันมวลหมู่ ต่างได้อยู่สวัสดี ย้อนป้อฤๅษีบุญกว้าง บ่ห่างล้างตางศีล เป๋นอาจิณกึ๊ดฮอด บ่ละตอดภาวนา มีเมตต๋าใฝ่ฮอย สัตว์ใหญ่น้อยจิ่งเจยบาน อยู่มานานเนิ่นจ๊า ยังมีนางฟ้าสาวสวรรค์นา วิบากตันจ่องกอง ได้ลงสู่ห้องหิมปาน เอาวิญญาณก็เกิดในดอกบัวผาเสริฐนำนา เป๋นโอปติกาเลิศล้ำ อยู่ก๋างน้ำโบกขรณี คันธะมีหอมหื่นเป๋นตื่นจื้นเอาใจ๋ ก๋างดงไพรป่ากว้าง อยู่จิ่มข้างศาลาแห่งต๋าปะสาผู้เฒ่า ศีลบ่เศร้าทรงธรรมก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ พระตี้ไหว้ฤๅษี เถิงยามดีอาบน้ำ จำระพร่ำก๋ายา ก็จากศาลาตี้อยู่ ลงไปสู่โบกขรณี สังกามีหลายแล ว่ากลิ่นหอมแผ่เอาใจ๋ เป๋นดอกได้หอมหื่น สังหอมจื้นยินดี เจ้าฤๅษีบุญจู ก็เล็งดูจอดไขว่ ก็หันดอกบัวใหญ่ดีงาม โพงบานจามากรีบอาบ ดอกใหญ่กว่าลอกเวียน ตะรือเต้าสะเวียนใส่เข้า แห่งคนหนุ่มเฒ่าจาวเมือง วรรณะเรืองสีใส น้อมกวัดไกว่ไปมา ยินสังกาบอดน้อย กึ๊ดคะค้อยในใจ๋ ว่าเป๋นสันใดดังอี้ แต่ก่อนกี้บ่เกยหัน รอยกู้ฝันบ่ตื่น บ่แจ้งจื้นในใจ๋ มาสงสัยแต่เล่า จึงเตียวเข้าไปจู เล็งแลดูดอกสอย ก็หันเด็กน้อยเป๋นญิง ฮูปเปิงปิงผาเสริฐ ก็บังเกิดคุณนา ใจ๋เมตตาคะคอย จึงอุ้มเด็กน้อยเร็วปัน รีบผายผันคืนสู่ยังตี้อยู่ศาลา แล้วต๋าปะสาบุญใหญ่ก็น้อมไหว้อธิษฐาน ว่าแม้นสมปานจัดแล้ว บ่คลาดแคล้วหายหนี ข ขอน้ำนมมีหลั่งย้อยจากนิ้วก้อยมือขวา กันต๋าปะสาผู้เฒ่า อธิษฐานเล่าในใจ๋ น้ำนมก็ไหลออกจากปุ้งเข้าปากเด็กน้อย ได้จื้นจ้อยกิ๋นนมในอาสรมปากกว้างกลางต้าตั้งหิมปาน เจ้าทรงญาณบุญใหญ่จิ่งแป๋งจื้อใส่เด็กน้อย หื้อได้จื้นจ้อยแถมสะหลี สวัสดีไปนาว่านางหน่อลาปทุมมา เหตุนางนี้นา มาเกิดในดอกบัวเลิศเจียงคาน ก็มีโดยประก๋านดังนี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมมา ผูกตวนตี้ 9 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ สาธุชนญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนา สุวรรณพรหมมา ก็จบไปแหมผูกแหมต๋อนนึ่งแล้ว ในต๋อนนี้ ตางโพธิสัตว์เจ้าวรกิตติกา หลังจากตี้ได้ศึกษาฮ่ำเฮียนวิชา แล้วก็ปิ๊กมารบผาบกับยักษ์ จ๋นยักษ์ป่ายก๊านล้มต๋ายไป พญาเจ้าเมือง คือป้อพญาพรหมทัตก็ยกเอาลูกสาวหื้อ ประกอบกับปกเป่าข้าวสารหื้อเสนาผู้ใหญ่เจ้าบ้าน ตลอดจ๋นผู้ปกครองบ้านเมืองตี้เป๋นบริวาร ตี้มีลูกสาวหลานสาวตี้งามๆ ก็เอามา แล้วก็ปากั๋นน้อมยกยื่นสถาปนาวรกิตติกาขึ้นเป๋นเจ้าบ้านเจ้าเมือง ก็มีลูกสาวของเสนาอำมาตย์ผู้ใหญ่ของเจ้าบ้านเจ้าเมือง มาเป๋นบริวารหรือว่าเป๋นนางนาฏสนม จากนั้นก็ปากั๋นอภิรมย์จมจื้นอยู่บนหอปราสาทแก้ววิมานคำ วรกิตติกาก็บ่ได้สุงสิงกับใผ งามปานใดก็บ่มีใจ๋ เพราะว่ามันบ่ใจ้เป๋นกู้บุญบารมีกั๋น เถิงเวลาก็เข้าห้องหอ ปิดประตู๋นอน บ่ได้สนใจ๋ใยดีกับแม่ญ่าแม่ญิงคนไหน จ๋นอยู่ไปเมินไปเมินไปก็กึ๊ดใจ๋ก้าย โอ้ ใค่ไปแอ่วไปแหว่งหา เข้าป่าเข้าดง ไปหาความสงบเงียบ สุขใดไหนเท่าความสงบไม่มี ก็คือสงบจิตสงบใจ๋สงบก๋ายของเปิ้นนั้นน่ะ ก็ขอลาป้อพญาพรหมทัต เสนาอำมาตย์ตังหลาย ก็ขอหื้อดูแลผ่อกอยบ้านเมืองไปก่อนเน่อ ขอไปพักไปผ่อน ไปแสวงหาวิชาความฮู้สักระยะ ถ้าจะใดก็ก้อยจะปิ๊กมา เจ้าบ้านเจ้าเมืองก็บ่มีใผคัดค้าน เพราะกั๋วอาชญา อู้กับเจ้ากับนายเจ้าใหญ่นายโตนี่มันแน่นะ วันดีคืนดีเกิดอู้ถูกใจ๋บ่ถูกใจ๋ เกิดเปิ้นพลาดพลาดพลั้งมา ก็จะเป๋นโต้ษ เปิ้นก็เลยต่างคนต่างบ่ว่าใด แล้วแต่บุญบารมีของเปิ้นเต๊อะ จากนั้นวรกิตติกา ได้กาละเวลายามดีก็ออกจากบ้านจากเมืองไป เปื้อตี้จะไปแสวงหาความสุขอะหยังตังหน้าบ่ฮู้ ไปต๋ามบุญของเปิ้นไป ในขณะนั้น ในระหว่างตี้วรกิตติกาดั้นด้นไปต๋ามป่าไม้ไพรสณฑ์คนเดียว ค่ำไหนก็นอนหั้นได้หลายวัน จวบจ๋นไปปะใส่ ไปจวบใส่อาสรมของป้อฤๅษี หันลุบลิบลุบลิบอยู่ ซึ่งในขณะนั้นป้อฤๅษี ซึ่งก็ได้อยู่ปฏิบัติปัดปู๋ ปฏิบัติศีล ปฏิบัติธรรม อยู่จ๋ำศีลกิ๋นตานไป พอหันใส่วรกิตติกา พดมาลอดมาสู่มาหัน ก็ได้อู้ได้จ๋า ได้สนทนากั๋น ก็มีเมตต๋า ซึ่งป้อฤๅษีนี่ มีเมตต๋าผาณีต่อสิงสารสัตว์ตี้เกยอยู่ตวยกั๋นหั้น เปิ้นบ่ละ เปิ้นบ่ทำอะหยังกั๋น อยู่ใผอยู่มัน อาสะเปิ้งอาศัยซึ่งกั๋นและกั๋น ซึ่งในขณะนั้นก็คือ มีนางฟ้าจากสรวงสวรรค์ ซึ่งหมดบุญจากสรวงสวรรค์ละ ก็จะต้องเอาวิญญาณลงมาเกิดในโลกมนุษย์ ก็เถิงกาละเวลาก็เสด็จลงมาสู่ห้องนิพพาน มาอยู่ใน เอาปฏิสนธิในดอกบัว โอ้ ดอกบัวนี่ก็ปะโต้ ได้ใหญ่ แล้วก็กลิ่นหอม จ๋นกระทั่งไปเถิงปวกตี้อาสรมป้อฤๅษี ป้อฤๅษีวันนั้นก็บ่ฮู้เป๋นจาใด เอ๊ะ หยังใค่มาสรงน้ำ ใค่มาอาบน้ำอาบท่า ก็เลยมาตี้สระหนองน้ำ สระโบกขรพรรษ สระโหลงน้ำโบกขรณี มาเถิงก็กลิ่นดอกก็หอมใก้เข้าใก้เข้าติ๊กๆ เอ๊ะ มันเป๋นดอกอะหยังฮะ แต่ไท้แต่เดิมมาก็บ่มี ก็เลยส่อสะกวาดสายต๋าผ่อไปผ่อมา โอ้ ไปหันใส่ดอกบัว ดอกบะเละบะเลน ดอกใหญ่ดอกหลวง ก้อมโก้ง แล้วก็อันกลิ่นก็หอมขึ้นหอมขึ้น ก็เลยไปเอามือไปกวักไปดึงเข้ามาผ่อลอ พอเข้ามาใก้ไปหันใส่ละอ่อน โป้ อะหยังมานอนดิ้นกระเดี่ยวกระเดี่ยวในดอกบัวนี่ ป้อฤๅษีก็ฟั่งอุ้มเอาขึ้นมาตี้อยู่ แล้วก็มากึ๊ดว่า เออ แล้วจะเอานมเอาหยังตี้ไหนมาหื้ออันละอ่อนคนนี้กิ๋น กึ๊ดไปกึ๊ดมา ก็ตั้งจิตอธิษฐาน หากแม้นบุญสมปานจาติแล้วของเขามีอยู่ ก็ขอหื้อน้ำนมจงออกจากนิ้วก้อยมือขวาของข้านี้เน่อ อธิษฐานจิตได้สักกำ ด้วยบุญบารมีของละอ่อนน้อยตวย ก็มีน้ำนมปุ้งออกจากป๋ายมือ จากนิ้วมือของป้อฤๅษี สู่ยังปากของละอ่อนน้อย ป้อฤๅษีก็ดูแลเอาใจ๋ใส่ฮักเหมือนลูกเหมือนหลาน แล้วก็ใส่จื้อว่าปทุมมา ต๋อนนี้ปทุมมาเทพธิดาตี้มาเกิดในดอกบัว ตี้ป้อฤๅษีก่ำลังตั้งจื้อหื้อ เรื่องราวจักเป๋นจาใด ติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป คือผูกถ้วนตี้ 10 ในผูกต่อไป วันนี้ผูกตี้ 9 จบลง วันพูกก็ขึ้นผูกตี้ 10 ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน ก็เวลาเหลือแถมสักน้อยเนาะ ต๋ามปกติตี้ปฏิบัติ เฮาก็จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋า ทดสอบสัญญาณกับญาติธรรมญาติโยมในเจ๊าวันนี้ ก็เจิญเน่อ ใผฟังอยู่ตี้ไหนตางใด ตี้จะร่วมในก๋านอู้จ๋าก็เข้ามาได้ ขอบคุณกับแม่สอนเทพยศแถมกำเน่อ ว่าแม่สอนเทพยศต้นเปาสันก๋ำแปง ได้ส่งปัจจัยนำปัจจัยมาร่วมฮอมสร้างแต้นพระเจ้าทองคำตี้วัดวังสิงห์คำ แล้วก็คุณโยมวิกรหรือวิกรมเทพยศเนี่ย ก็ได้ร่วมโมทนาบุญตวย ก็ขอขอบคุณอนุโมทนาบุญตวย ช่วงนี้ก็มีมาเรื่อยๆ ญาติโยมมาให้มาฮอม แต่ตุ๊ลุงบ่ได้ประกาศรายจื้อเตื้อ เพราะว่าเวลามันค่อยน้อย มันบ่ตัน เผื่อเฮาอู้เอ่ยกั๋นก็ก้อยฮอมไว้หลายๆ จื้อ แล้วก็ได้ประกาศไปเนาะ หื้ออินตาพรหมยมราชเปิ้นได้ฮับทราบฮับฮู้โมทนาบุญ ถึงแม้นจะอยู่ในยุควิกฤต แต่เฮาก็บ่ได้วิกฤตในก๋านทำบุญตวย ทำกั๋นไปเต้าตี้เฮาทำได้เนาะ มีก่อเอ่ย เข้ามาร่วมรายก๋านได้ 081 783 6540 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด ก็ว่าอากาศเย็นสบาย ขี้คร้านลุกตุ๊ลุง เฮ้อ ฟังก่ะ ฟังตุ๊ลุงกู้เจ๊ากู้เจ๊าอะ แต่บ่โทร ปุ้น แต่โทรหาตุ๊ลุงก็เมื่อมันบ่ได้ยินปุ้นน่ะ ถ้ามันดักปิ้ง อ้าว เจริญปอน เจ้า เออ ฟังอยู่เน่อ ฟังอยู่เน่อ ลุกแล้วยัง ลุกแต่เจ๊าละ 2 โมงอะ เออ แล้วก็นอนต่อเนาะ ฮะ ลุกแล้วก็นอนต่อเนาะ เจ้า เออ ขอบคุณเน่อ เจ้า แม่บัวคำ ก่ำปูคา ลุกแต่เจ๊าแล้ว ลุกนี่คือตื่น ตื่นเมื่อ 2 โมง แต่บ่ฮู้จะไปไหน ก็นอนปิ้นไปก็ปิ้นมา ใผแหมจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 สุวรรณพรหมมาก่ำลังจะไปปะกู้ปะกิมนักเนาะ เออ เปิ้นอัน บัวละกิตติกา ไปเป๋นเจ้าบ้านเจ้าเมือง เปิ้นยกธิดายกลูกสาวหื้อ เนี่ย คนเฮาถ้ามันบ่ใจ้กู้บ่ใจ้กิมกั๋นนะ จะใดมันตึงบ่ได้ หรือได้กั๋นไปอยู่ตวยกั๋นก็ตึงบ่เหมิน ถ้ามันไปกู้บุญบารมี หรือว่ากู้ตุ๊กข์กู้ยากกั๋น มันตึงปะกั๋น มันตึงได้อยู่ตวยกั๋น ต๋อนนี้จะได้เป๋นกู้เป๋นกิมกั๋นได้กับหัวลอป้อฤๅษีก่ำลังเลี้ยง คนบุญคนบารมีเปิ้นใหญ่บวยนะ ปรืบเดียวก็ 10 ปี๋ผ่านไปอะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เออ จากตี้ไหน จากสันทรายเป้าเจ้า สันทรายเป้า เออ เจ้า สัญญาณชัดดีเนาะ เจ้า เออ สาธุเน่อ เจ้า เออ จากเมือง เจ้า เออ จากสันทรายเป้า ฟังสัญญาณชัดเจนดี เจริญปอน ไหว้สาท่านพระครู เออ จาก ป่าแป๋เน่อ ป่าแป๋ ป่าแป๋หนาว เจ้า เนาะ ฝนตก ฝนตก แมงมันออกเนาะ ฝนตก ยังออกเจ้า ออกกับ เออ แมงเม่า เออ แมงเม่าบินเข้ากองไฟ ฮะ อันโควิด โควิดนี่นะ ก็ดีไปอย่างเน่อ อันกับละอ่อน กับอะหยังขี้เหล้า อะหยังนี่นะ โอ้ มันจะบัดเลยละ เออ นั่นน่ะ ดีมาก ไปอย่างเน่อ เออ ถ้ามันเลยเดือนไป ถ้ามันปิ๊กกี่นำกั๋นก็เผาเหียเน่อ เออ เจียก็ได้เจียเน่อ เออ ยังได้เดือนละ ยังได้เดือนยังบ่ต๋าย บ่เป๋นอย่างนั้น แล้วปิ๊กมาฮวดหั้นก็ลวดเผาเหียเน่อ ลวดจี่เลยเนาะ เออ จี่เลย ถ้าบ่มีไผอัน บ่มีตุ๊เจ้านิมนต์ตุ๊ลุงวังสีคำไปเน่อ เจ้า เจ้า แน่นอนน่ะ เออ เพราะมันเนี่ยอัน เออ เขาลืมแล้วเนาะ เออ ขอบคุณเน่อแม่เน่อ สาธุ เจ้า ไหว้สาเจ้า อ้าว เจริญปอน สายต่อไป ฮัลโหล เออ หลุดไปอย่าง แม่ป่าแป๋ น่ะ ก็ดีนะ วิกฤตเป๋นโอกาส เปิ้นบ่หื้อขายเหล้า เหล้าตอง เหล้าแตง เหล้าหยัง เปิ้นบ่หื้อขาย แต่ก็ยังมีอยู่นะ ระวังหื้อดีเน่อ หมู่ก็ลักขายนะ อันลักขายถ้าเปิ้นยับได้ โต้ บ่คุ้มนะปี้เน่อ ป้าเน่อ ป้อก๊าตังหลายเน่อ มันบ่คุ้มนะ ตองกี่บาทบ่ฮู้เน่อ ประมาณ 10 ป๋ายก่ะ แต่ถ้าโดนกำนี่ปะโต้ 2-3 หมื่นก่อนนะ เผลอๆ ติดคอกตวยนะ เหล้าตอง เพราะนั้นยั้งอย่า ก็ได้บุญเฮาตวย หมู่ตี้มันเกยกิ๋น มันมีตี้กิ๋น มันก็ลวดยั้งไปในตั๋ว เขาบอกว่าอั้นนะก่ะเนาะ เขายั้งได้อย่าขาดลูกค้า เขาจะว่าอี้หมด เออ โพดพายกั๋นไป ถ้ายั้งได้ก็ยั้ง อ้าว แม่หม่อนบ่าใด เออ ฟังอยู่ตึงวันตึงวัน เด็กหญิงจันทร์คำแสงบุญ เออ เจริญปอนอุ๊ยหม่อนเน่อ สาธุ แม่อุ๊ยหม่อนจันทร์คำ 80 ป๋าย ฟังกั๋นไปเนาะ เข้ามาฮ่วมรายก๋านตวยกู้เจ๊า ขอบคุณกับแม่อุ๊ยหม่อนตวย อี่แม่เปิ้นบอกว่าอันเนี้ย หมู่ขี้เหล้าขี้ยา บ่าเดี่ยวเปิ้นปิดต่อไปนะ ยังไม่เปิดขาย ก็ดีไปอย่าง อะหยังก็ หมู่ สสส. หมู่ตี้เปิ้นรณรงค์อะ งดเหล้างดหยังหมู่เนี่ย ก็คงจะประหยัดงบไปแหม เปิ้นต่อไปแหมเดือนก่อนเน่อแม่เน่อ เออ บางทีว่าจะตึก 30 31 เมษา เดี๋ยวต่อไปแหมปุ้น พฤษภาปุ้นเน่อ อ้าว เจริญปอน เจ้า อัน กราบนมัสก๋านเจ้า อัน ฟังอยู่เน่อ สะดวกเหมือนเดิมเจ้า ฟังทุกวัน ทุกวัน เออ โมทนา ชัดเจนดีเจ้า โมทนาเน่อ เจ้า ครับ จากสะลวง สะลวงแม่ริม เออ อี้ก่ะ ตังเหนือ วันนี้ตังเหนือมาแรงเฮ้ย ป่าแป๋เอย สะลวงเอย แม่แตงเอย เมืองป๊าวเอย เนี่ย อันนี้ฟังจากสถานีวิทยุวัดหนองก๋าย ผอ. ได้ยินเปิ้นก็ โอ้ สถานีเฮาไปเถียปู๊นลู เนี่ย ระยะตี้บอกหื้อโทรก็คือเปื้อทดสอบสัญญาณ พอบอกมาปุ๊บ จากไหน จากสะลวงกา จากเมืองป๊าวกา นี่ฮู้ทันทีว่าเปิ้นฟังจากคลื่นสถานีวัดหนองก๋าย ถ้าอยู่ตางสันทราย ตางแม่ริ ตางสันทราย ตางดอยสะเก็ด สันก๋ำแปงนี่ จะฮับสัญญาณจากสถานีวัดฝายหิน ผอ. เปิ้นจะได้ฮู้ว่าสถานีดังไปเถิงไหน บ่ใจ้ฟังตุ๊ลุงกู้เจ๊าอะ อุ้ยฟัง อุ้ยฟังตลอดอะ แต่ว่าบ่ฮู้ ฟัง ฟังนี่ฟัง แต่ถ้ามันดักปู๊นตุ๊ลุงเถิงจะฮู้อะ อันนั้นใจ๊บ่ได้ เพราะว่าเผื่อมันดักแล้วมาบอกฟังตี้ไหนก็บ่ฮู้นะ เพราะฉะนั้นก็รายงานผลเข้ามายามเจ๊า เปิ้นจะได้ฮู้ว่าอยู่ตางใดตี้ไหน ฟังตางใด สัญญาณวิทยุไปเถิงไหน อันนี้ผลประโยชน์ของท่านผู้ฟัง ไม่ใช่ผลประโยชน์ของตุ๊ลุง ตุ๊ลุงเตสน์อย่างเดียว ใผจะฟังบ่ฟังก็บ่ฮู้ ตุ๊ลุงก็บ่ใจ้ฮู้ตวย เตสน์ในห้องเพีย ถ้าโทรเข้ามาบอกเถิงจะฮู้ว่าฟังตี้ไหนพ่อง เจริญปอน จาก เจ้า สันก๋ำแปง บ้านหยัง บ้านใหม่ร้องวัวแดง อ๋อ ร้องวัวแดง นี่ฟังจาก 104 เนาะ เจ้า อี้กาโทรเข้ามาหา ชัดเจนดีเจ้า ได้แมงมันกี่ตั๋วตะวา มันบ่ออกเจ้า แมงเม่านะ เอาไม้สวกเอากั๋นเนาะ เจ้า เอาไม้สวกฮูมฮะ เจริญปอนนะแม่เนาะ เจ้า สาธุ ไหว้สาเจ้า จากสันก๋ำแปง ฟังจาก 104 เอ้า แม่จันดีว่าใด หลุดไปละ แม่จันดี วิสุทธินันท์ เข้ามากำเดียวตะแลดหลุดไปละ วันเนี้ยเนี่ยฟังจะได้ฮู้ว่า อ๋อ วันนี้สถานีทุกคลื่นแสดงว่าชัดเจน เพราะว่าฝนล้างฝุ่นเสามัน ฟังไปกู้ตี้ ตางลำปางเหรอ ฟังได้ดีก็จาก 104 ตางแจ้ห่มลำปาง หรือว่าสดไปตางเวียงป่าเป้า มีก่อ เวียงป่าเป้าตี้ฟังจากคลื่น 104 ได้ยินก่อ เข้ามาพ่องเน่อ เจริญปอนแม่จันดี เย็นสบายแล้วเนาะ ฮะ เย็นสบายละ มันจะสบายกี่วันบ่ฮู้เน่อ เนี่ย ออกมานี่ ก็ได้ไปแอ่วกั๋นก่อน ก็ยังบ่ปลดล็อกเตื้อ แหมเดือนก่อน แต่จ้ะ ดีเหมือนกั๋นนะ พักผ่อนต่อไปอีก 1 เดือน เจ้า ถ้ามันก็พักต่อไปแหม 1 เดือน ไปเรื่อยๆ อะ กำเดือน กำเดือนน่ะ ค่ะ เพียมาปะกั๋นแหมกำก็กระดูกขี้ข้างอะกะ ลดความอ้วนไปในตั๋ว ดีเหมือนกั๋นเน่อ จะได้ลดพ่อง โรคภัยจะได้ไปถามหา กิ๋นอันหยังก็แก๋งผักบุ้งพ่อง ยอดมันเกี๋ยวพ่อง เจ้า ซ่าปี๋พ่อง บ่า แวดไปแวดมาเนาะ เดี๋ยวก็พัก เจ้า เจ้า ขอบคุณนะแม่เน่อ เจ้า สาธุ นมัสการ เจริญปอน เจ้า แม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว อ้าว เจริญปอน เจริญปอน ฮัลโหล ฮัลโหล โอ้ สองปอนแล้วบ่หือบ่อือ อ้าว สายสุดท้ายวันนี้ เจริญปอน ไหว้สาเจ้า จากไหน สายขจาย เวลาหมดแล้ว เวียงป่าเป้าเจ้า เวียงป่าเป้า โอ้ ถ้าบ่บอกหื้อก็ตึงโทรหากั๋นเนาะ ใจ้ ไปใส่บาตรอยู่เจ้า ถ้ามันดักมาได้จะโทรมา ตุ๊ลุง วันนี้สถานีดักปิ้งอีกเนาะ ขอบคุณนะแม่เน่อ จากเวียงป่าเป้า สาธุ เจริญปอน เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนโด เวียงป่าเป้า บ่ก้องบ่ฮ้อง ตึงโทรหากั๋น ขอบคุณทุกเสียงทุกสาย อยู่ดีมีสุขเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อน ปะกั๋นใหม่ในเจ๊าต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง